만성 폐쇄성 폐질환, 만성기관지염, 폐기종, COPD. 만성 폐쇄성 폐질환, COPD로 고통스러우십니까? COPD 시소탕에 도움을 청하십시오. 기침으로 힘드십니까? 가래로 힘드십니까? 호흡 곤란으로 힘드십니까? 1차 의료기관의 도움에도 불구하고 2차 의료기관의 도움에도 불구하고 3차 의료기관의 도움에도 불구하고 만성기관지염과 폐기종, 기도폐쇄의 특징을 지니는 기침, 가래, 호흡곤란의 만성폐쇄성 폐질환으로 힘드시다면 동양한의원의 만성폐쇄성 폐질환 COPD 시소탕에 도움을 청하십시오. 오직 COPD 시소탕의 복용만으로 증상 완화뿐만 아니라 증상 호전과 더불어 기침, 가래, 호흡곤란의 발생 빈도, 발생 강도가 점차적으로 좋아지시면서 균형 조절력을 저축해드림으로써 근원적인 치료를 도와드립니다. 한의학은 과학입니다. 한의학은 철학입니다. 건강은 균형입니다. 동양한의원은 균형입니다.